अरे लोकी, गुड मॉर्निंग स्टूडेंट्स। आराम कर, आराम कर। डीएम गुड मॉर्निंग। ये आर सोचा रहा? जोड़ गुड। किशोर लास्ट क्लास अंदर मंदर रहने यार। So with today's class, the first unit will get complete by this class. మెటీరియల్ ఏదైతే పంపిస్తున్నామో అది ఏమైనా చదువుతున్నారా స్టూడెంట్స్? ఎవరైనా ఆన్సర్ చేయొచ్చమ్మా. వాట్ ఆర్ ద మెటీరియల్ వి ఆర్ సెండింగ్ ఇన్ ద గ్రూప్? ఎవరైనా చదువుతున్నారా? జస్ట్ ఆ మెటీరియల్ పెట్టుకుని కూర్చుంటున్నారా? నేను చదవట్లేదు. ఎప్పుడు చదువుతారు? ఎగ్జామ్స్ ఎప్పుడు చదువుతారు? మళ్ళీ సేమ్ స్టోరీయా? సో ఐ విల్ స్టార్ట్ టుడేస్ క్లాస్. So as per US syllabus, design philosophy, steps in design process, general design rules for the manufacturability, basic principles of designing for economical production, creativity in design, design for the life cycle, and design considerations. The everything was completed except the product life of the consumer goods. So this is the thing which is not completed in the previous class. So the first unit is totally of introduction, which explains how the product is to be get selected and how it is going to be get start manufactured, what are the steps to be get taken while designing, or what is the rules can be followed in a DFM so that we can get a correct product which we want to sell in the market. So what are the design considerations can be maintained? So those are the things which we have learned in the previous units. So today's classes, what is the product life cycle? So what is meant by product life cycle? So any of the students, you can tell me what is meant by product life cycle. Evaraina parled, you can unmute yourself and you can. Any of the students? Expanded. Not only see here. Any of the students, ever any chapter, what is the product life cycle?
చేసిన ప్రొడక్ట్ ఎన్ని రోజులు వస్తదని ఎక్స్పెక్ట్ డేట్ మేడం ఇంకా so what are the levels can be have in a product life cycle manufacture date warranty card avanni enti manam adi what is the duration antunnam aa product so and so duration varaku untadi ani manu cheptunnam ante akada but ikkada vaadu cheppedi enti ante product start prototype manufacturing starting nunchi from your company starts సో దాని నుంచి మీ గ్రోత్ అనేది ఎలా ఉంటుంది ఏంటి దాని అలా మీరు ఎక్స్ప్లెయిన్ చేయండి వాట్ ఆర్ ద డిఫరెంట్ థింగ్స్ ప్రొడక్ట్ నీడ్ టు మ్యానుఫ్యాక్చరింగ్ చెప్పండి సో సీ నథింగ్ బోదర్స్ చూడండి ప్రెజెంట్ స్టెప్స్ Shonama, the product life cycle stages. So the first product life cycle stages, we are having the four different points. One is the introduction, growth, maturity, and decline. So product life cycle gurinchi, product gurinchi cheppatledu ikkada manam. Oka company dani gurinchi, dantlo oka product related ela manufacture chesamo, dani product eppudu manufacture chesamo, starting from a company daggara nunchi start avutundi. So introduction. So these are the four different stages what you can explain. So introduction, it is a very struggling part. Introduction ante kada. So introduction ante already ippudu last 1 week 2 weeks nunchi manu cheppukoledu ade the same points and design considerations or design rules or creativity in design gaani design growth gaani. So evaina kuda whatever the points you are explaining, it totally comes under these all four points. ఇవన్నీ ఫోర్ ఎక్స్ప్లెయిన్ చేసుకుంటూనే ఉన్నాం మనం 1 week నుంచి. సో దాంట్లో ఫస్ట్ అగైన్ ఇంట్రడక్షన్. వాట్ ఈస్ అన్ ఇంట్రడక్షన్? సో ఇఫ్ యూ వాంట్ టు స్టార్ట్ ఎ కంపెనీ, యూఆర్ స్టార్టింగ్ ఎ కంపెనీ ఇన్ ఎ మార్కెట్, సో హౌ ద ప్రోడక్ట్ ఈస్ టు బి గెట్ ఇంట్రడ్యూస్డ్ ఇన్ టు ఎ మార్కెట్. ఇప్పుడు ఒక కంపెనీ, ఇప్పుడు టేక్ ఎ రిలయన్స్ కంపెనీ ఓన్లీ. సో రిలయన్స్ కంపెనీ స్టార్టింగ్, హౌ దే హ్యాడ్ స్టార్ట్ ఇన్ టు ద మార్కెట్. సో దే వోంట్ గెట్ ఆల్ ఆఫ్ ఎ సడన్ ఎ గుడ్ అమౌంట్ ఆఫ్ ప్రాఫిట్స్. All of a sudden they won't get number of shares in the market. So what they had done in the starting stage, so from where they had started, so at the starting stage how much they had struggled more and more. So we have to think one more thing is whether they had dropped their company at some of the time or not. డ్రాప్ దేర్ కంపెనీ అంటే ఏంటి, ఒక్కసారి షేర్స్ పడిపోతాయి కూడా. సో ఆ కంపెనీ ప్రోడక్ట్స్ అవన్నీ పడిపోయినప్పుడు వాళ్ళు ఎంతవరకు బ్యాక్ డౌన్ అయి ఉన్నారు. సో అలాంటివి జరిగాయా? జరగకుండా మాత్రం ఉండదు, బికాస్ ఎ కంపెనీ ఆల్వేస్ టు బి గెట్ ఎగ్జిస్టెడ్ విత్ ద హెల్ప్ ఆఫ్ ఎ కస్టమర్స్ ఓన్లీ. When the customer is buying your product, so that your product will be get increased, your life of the company will be get increased, the shares will be get increased. Adi manu evvaru dani gurinchi chudatledu ante mee company market lo ela untadi? Company market lo anedi undadu. So how they are going to be? So ikkada enti ante introduction stage. Introduction stage lo, or else see the you know, typewriters gaani TVs gaani. So normal first stage lo TV is a black and white TVs, a small size. So after that this take a Sony company or a Samsung company or a LG company, edo company, but starting vaallu release chesina TVs enti? Manaki baaga telisindi Sony company. A Sony company lo starting release chesina TV, one type of TV. The another stage vache sariki enti ante a big offers avanni pettesesi oka type of TV ichcharu. So aa TVs kuda ela undevi? It is of hefty weight, not it is a light weight. It is a hefty weight and it is to be occupied more and more space also. So alanti type of TVs వాడు మ్యానుఫ్యాక్చరింగ్ చేశాడు. సో వాట్ ఈస్ ద సెకండ్ స్టేజ్? ద సెకండ్ స్టేజ్ వచ్చేసరికి ఎలా ఉంటున్నాయి? స్లిమ్ టైప్ ఆఫ్ టీవీస్, బ్రేవియా టీవీ, అవన్నీ కూడా వాడు డిజైన్ చేశాడు. హౌ దే ఆర్ గోయింగ్ టు బి డిజైనింగ్, వై ద డిజైనింగ్ ఈస్ టు బి గెట్ చేంజింగ్ ఫ్రమ్ టైమ్ టు టైమ్. అలా అసలు ఎందుకు చేంజ్ అవుతుంది? స్టార్టింగ్ చేసింది మనం పెట్టచ్చు కదా. ఎందుకు అంటే ఇన్ ద మార్కెట్ వాట్ ఈస్ ద కాంపిటీషన్ ఈస్ గోయింగ్ టు బి. మార్కెట్ లో కాంపిటీషన్ ఎలా జరుగుతుంది? ఇప్పుడు ఒక కంపెనీ తీసుకోండి, ఆ కంపెనీలో ఓన్లీ వన్ ప్రోడక్ట్ వాజ్ మ్యానుఫ్యాక్చర్డ్. ఇన్ ద స్టార్టింగ్ ద కస్టమర్స్ ఆర్ గోయింగ్ టు బయింగ్ ద ప్రోడక్ట్స్ ఫ్రమ్ ద కంపెనీ, బట్ ద సేమ్ ద అనదర్ కంపెనీ వాజ్ గెట్ ఇన్ టు ద మార్కెట్. సో ఇన్ ద మార్కెట్ ద అదర్ కంపెనీ వాజ్ సెల్లింగ్ ద ప్రోడక్ట్స్ ఇన్ డిఫరెంట్ డిజైన్ డిఫరెంట్ మేనర్, బట్ ద అవుట్పుట్ ఈస్ సేమ్.
output is same. So the first, whatever the company was established, it was came to somewhat a saturated point. Ante a products konatledu aagipoyindi akkada, though already vallaki profits vachina kuda. బట్ ఆ స్టేజ్ కి వచ్చేసరికి ఏమవుతుంది వాళ్ళకి, కొంచెం వరకు ప్రొడక్ట్స్ తగ్గిపోవటం కానీ అలా జరుగుతుంది. ఎందుకు జరుగుతుంది అంటే కస్టమర్స్ ఆర్ సీయింగ్ టువర్డ్స్ ద అనదర్ కంపెనీ, బికాస్ ద అనదర్ కంపెనీ ఆర్ ప్రొవైడింగ్ ఏ గుడ్ నెంబర్ ఆఫ్ ఐటమ్స్ విత్ ఎ లో కాస్ట్ అండ్ గుడ్ క్వాలిటీ. ఏదైనా జరగచ్చు. సో ఎట్ ద ఫస్ట్ కంపెనీ, అప్పుడు ఆ ఫస్ట్ కంపెనీ షేర్ మార్కెట్ ఏమవుతుంది, ఇట్ ఈస్ టు బి గెట్ డ్రాప్ డౌన్. వాట్ ఎవర్ ద సెకండ్ కంపెనీ షేర్ మార్కెట్, ఇట్ ఈస్ టు బి గెట్ డౌన్, గెట్ టు బి అప్. సో ఇక్కడ జరిగేది ఏంటి అంటే ప్రోడక్ట్ లైఫ్ సైకిల్లో ద ఫస్ట్ వన్ ఇస్ ఇంట్రడక్షన్, ద గ్రోత్. ద ఇంట్రడక్షన్ అండ్ గ్రోత్ ఈస్ ఆల్రెడీ ఇట్ ఈస్ వెరీ టఫ్, వెరీ వెరీ టఫ్. అండ్ ద మెచ్యూరిటీ, మెచ్యూరిటీలో రెండు స్టేజెస్ ఉంటాయి. ఒకటి ఏంటంటే ఒక పీక్ పాయింట్కి వెళ్ళిపోయి ఆగిపోతాం, ఇంకోటి ఏంటి అంటే మనం అక్కడి నుంచి దిగిపోతాం కూడా. ఎందుకు అంటే కాంపిటీషన్ వరల్డ్లో మనం కూడా నిలదొక్కుకోవాలి. సో మనం కూడా కాంపిటీషన్ వరల్డ్లో ఉండాలి అంటే హౌ యూఆర్ గోయింగ్ టు బీ ఇంప్రూవింగ్ యువర్ ప్రోడక్ట్స్, హౌ యూఆర్ గోయింగ్ టు బీ అట్రాక్టింగ్ ద కస్టమర్స్, ఇన్ వాట్ మేనర్ యూఆర్ డూయింగ్, వాట్ ఈస్ అనదర్ థింగ్స్ యూఆర్ టు బి గెట్ ఫాలోయింగ్. సో ఇవన్నీ కూడా ఈ మెచ్యూరిటీ లెవెల్లో ఉంటాయి. సో ఇవన్నీ మీరు చేయట్లేదు అనుకోండి, ఆటోమేటికలీ యూ విల్ గెట్ డిక్లైన్. అంటే ఎక్కడైతే మొదలయ్యామో అక్కడికే వచ్చేస్తుంది. క్లియర్ స్టూడెంట్స్? సో ఇక్కడ జరిగేది ఏంటి అంటే ప్రోడక్ట్ లైఫ్ సైకిల్లో వాట్ ఎవర్ యూ హ్యావ్ సెడ్ ద వారంటీ అండ్ గ్యారంటీ, ఇట్ ఈస్ రైట్, బట్ దట్ ఈస్ రిలేటెడ్ టు ఓన్లీ ఎ ప్రోడక్ట్. ఓన్లీ ఏ ప్రోడక్ట్ ఇక్కడ మనం ఎక్స్ప్లెయిన్ చేసేది ఏంటి, ఒక కంపెనీ యొక్క ఎదుగుదల ఎలా ఉంటుంది. వాట్ ఈస్ ద కంపెనీ ప్రోడక్ట్ లైఫ్ సైకిల్, కంపెనీ వాట్ ఈస్ ద ఇండస్ట్రీ గెటింగ్ ఆఫ్ లైఫ్ సైకిల్ ఆఫ్ ఎన్ ఇండస్ట్రీ, నాట్ ఎ సర్టెన్ పార్ట్. క్లియర్? సో దాని గురించి మనం ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తాం. సో టేక్ ఎన్ ఎగ్జాంపుల్ ఆఫ్ యాపిల్, యాపిల్ కంపెనీ. యాపిల్ కంపెనీలో వాళ్ళు రిలీజ్ చేసే మొబైల్స్ కానీ సిస్టమ్స్ ల్యాప్టాప్స్ కానీ, వాట్ దే హ్యావ్ టు డూ, దే యూస్ టు డూ, దే విల్ ఫస్ట్ గివ్ ద అడ్వర్టైజ్మెంట్స్ ఇన్ ఎ మార్కెట్. సో అడ్వర్టైజ్మెంట్స్ బట్టి వాళ్ళు సో అండ్ సో ప్రైస్ ఉంది అని ఫిక్స్ చేసి మార్కెట్లో వదులుతారు. సో వదిలిన తర్వాత కూడా అంత ప్రైస్ పెట్టి మనం అందరం కొంటున్నామా? నో. But only some people towards attracting that Apple company, because that was somewhat luxury or stylish or any other thing. But all the people won't attract to the Apple company. But whatever the Apple company parts, whatever the company products are getting down, no. So what is going to be happening in an Apple company? So vaadu entha product delicate ga oka vidhanga tayar chesina kuda vaadu undu padipovatledhe, vaadu undu oka stage lone unnadu. బట్ దానికి కస్టమర్స్ దగ్గరికి వెళ్ళట్లేదు. ఎందుకు అంటే దాంట్లో మనకు అంత ఫీజిబిలిటీ ఉండదు కంపేర్ టు వెదర్ మొబైల్స్ ఆర్ ఎనీ అదర్ ల్యాప్టాప్స్ కానీ ఏదైనా చూడండి. బట్ దానికంటూ కొంతమంది అట్రాక్ట్ అవుతూ ఉంటారు. సో కొంతమంది అట్రాక్ట్ అవుతున్నారు, మిగతా వాడి దగ్గరికి రావాలి కదా అని వాడు లో మినిమం ప్రైస్లో మార్కెట్ దగ్గరికి వెళ్ళట్లేదు. సో వాట్ దే ఆర్ మెయింటైనింగ్, హౌ దే ఆర్ మెయింటైనింగ్. సో అలా అని యూ కాంట్ మెయింటైన్ ద ప్రోడక్ట్స్ టు ఏ టాప్ లెవెల్ ఎట్ మోర్ స్టేజ్. అంటే ఎక్కువ రోజులు కానీ ఎక్కువ ఇయర్స్ కానీ ఒకటే లెవెల్లో ఒకటే ప్రైస్లో మెయింటైన్ చేయడం చాలా కష్టం. బికాస్ ఇఫ్ యు ఆర్ ఎట్ ద హై పీక్ స్టేజ్, నో పర్సన్ విల్ గెట్ టు యువర్ కంపెనీ దో యు ఆర్ ఎనీ ఆఫ్ ద థింగ్, ఏదైనా జరగచ్చు. సో మనం ఎంత టాప్ కంపెనీ అయినా కూడా మనం ఒక హై లెవెల్లో ఉన్నాము అంటే ఏ పర్సన్ కూడా మన దగ్గరకు వచ్చి అది కొనటానికి ముందుకు రావు. So they have to come, they have to attract us, manam vallu attract cheyali ante you have to get somewhat down. So how it is to be get done? Clear? So ikkada enti ante what are the different stages of your products are released in the market, mana stage of the products enti. So ippudu see inkoti take an example of cars. కార్స్ ఎగ్జాంపుల్ తీసుకోండి, ఆర్ ఎల్స్ బైక్స్ ఎగ్జాంపుల్ తీసుకోండి. బైక్స్ స్టార్టింగ్లో ఏమొచ్చాయి, ద లూనా బైక్, ద లూనా. సో లూనాకి బైక్కి చాలా డిఫరెన్స్ ఉంది, అవునా కదా? ఇట్ ఈస్ లూనా ఇస్ సిమిలర్ టు ఏ సైకిల్. సో దానికి దీనికి చాలా డిఫరెన్స్ ఉంటుంది. సో ఆ లూనాతో ఆగిపోతున్నారా? బట్ ఆ వాట్ ఎవర్ ద వెహికల్ విచ్ వాస్ గాట్ ఇన్ ద స్టార్టింగ్ స్టేజ్, ఇట్ ఈస్ ఆల్రెడీ దేర్ నౌ ఆల్సో, బికాస్ ఇట్ ఈస్ అవైలబుల్ టు సమ్ అదర్ పీపుల్. బట్ ఆ వాళ్ళేం మార్కెట్ క్లోజ్ చేయలేదే, వాళ్ళంటూ మార్కెట్లో ఉన్నారు, మార్కెట్లో ఉన్నారు, ఎవరికైతే అందుబాటులో ఉన్నారో వాళ్ళందరికీ ఉన్నారు. బట్ ద వాట్ ఎవర్ ద థింగ్, వాళ్ళు ఆ కంపెనీ వాళ్ళు ఇంకేమైనా ప్రోడక్ట్స్ రిలీజ్ చేయడానికి ట్రై చేస్తున్నారు. ఏంటంటే సో దట్ దేర్ కంపెనీ విల్ బీ టువర్డ్స్ ఆల్ ద నెంబర్ ఆఫ్ క్లాసెస్ ఆఫ్ పీపుల్.
ఆల్ డిఫరెంట్ క్లాస్ ఆఫ్ పీపుల్ కి దగ్గరగా ఉండాలి అని ఇంకా ప్రొడక్ట్స్ రిలీజ్ చేయడానికి ట్రై చేస్తున్నారు. అంతేగాని ఓన్లీ లూనా దాని దగ్గర ఉండడానికి వాళ్ళు ట్రై చేయట్లేదు కదా. సో టేక్ అన్ అనదర్ ఎగ్జాంపుల్, బజాజ్ బజాజ్ తీసుకోండి. బజాజ్ నేమ్ మార్చేసేసి వెస్పా అని పెట్టారు. సో వెస్పాలో వన్ ఆఫ్ ద టైప్ ఆఫ్ ద స్కూటర్, ద స్కూటీ. సో వాట్ ఈస్ ద స్టార్టింగ్? ఇట్ ఈస్ ఎ బజాజ్ స్కూటర్. సో వాట్ ఈస్ నౌ? ఇట్ ఈస్ కేన్, ఇట్ ఈస్ ఎ స్కూటీ. సో వాడు స్కూటీకి ఎలా డిజైన్ చేశాడు అంటే మార్కెట్లో స్కూటీస్ చాలా వస్తున్నాయి. సో వాడు బజాజ్ అనే బ్రాండ్ పెట్టుకొని వాడు కొత్తగా డిజైన్ చేశాడు. బట్ ఈజ్ ద వెస్పా ఈజ్ ఫీజిబుల్ టు ఆల్ ద పర్సన్స్? నో, ఇట్ ఈస్ ఓన్లీ ఫర్ సమ్ పర్సన్స్. ఇట్ ఈస్ నాట్ ఎ హెవీ వెయిట్. ఇట్ ఈస్ నాట్, ఇట్ ఈస్ వెరీ లైట్ వెయిట్. సో దానికి యాక్టివాకి చాలా డిఫరెన్స్ ఉంది. యాక్టివా అని కాంపిటీషన్ తీసుకుని ఇది చెప్పలేమే. సో వాడంటూ ఒక మార్కెట్లో ఈ వాంట్ టు బి సస్టైన్ ఇన్ ద మార్కెట్, సస్టైన్ ఇన్ ద మార్కెట్ ఉండాలి అంటే ఈ యూస్ టు బి థింక్ మోర్ అండ్ మోర్. ఈ యూస్ టు బి రిలీజ్ మోర్ అండ్ మోర్ ప్రోడక్ట్స్ ఇన్ ద మార్కెట్. క్లియర్? సో ఇంకా వెహికల్స్ తీసుకోండి. ద స్టార్టింగ్ వెహికల్స్, వాట్ ఆర్ ద స్టార్టింగ్ వెహికల్స్ అండ్ వాట్ ఈస్ నౌ కమింగ్ వెహికల్స్? ఎలక్ట్రికల్ వెహికల్స్. ఎలక్ట్రికల్ వెహికల్స్ స్టార్టింగ్లో ఉన్నాయా? ఇప్పుడు ఏం లేవు ఎలక్ట్రికల్ వెహికల్స్. అప్పుడు నార్మల్ వెహికల్స్ ఉన్నాయి. తర్వాత టెక్నాలజీ ఇంక్రీజ్ అవుతుంది అండ్ ద ఎన్విరాన్మెంట్ దాని రిలేటెడ్గా టోటల్ రీసెర్చ్ ఎవ్రీథింగ్ వాజ్ డన్. సో ఎలక్ట్రికల్ వెహికల్స్ హ్యాడ్ స్టార్టెడ్. సో అంతేగాని స్టార్టింగ్ లో మన వెహికల్స్ వేరే అన్ అంబాసిడర్ కానీ ఏదైనా బైక్ కానీ తీసుకున్నప్పుడు స్టార్టింగ్ ఎలక్ట్రిక్ వెహికల్స్ చేయలేదే. సో వై దే హ్యాడ్ ట్రాన్స్ఫర్ టు ఎలక్ట్రికల్ వెహికల్స్? వాట్ ఈస్ హ్యాపెనింగ్? సో ఇవన్నీ కూడా ఏంటి అంటే వాట్ ఆర్ ద ప్రాబ్లమ్స్ యు ఆర్ గెట్టింగ్ ఫ్రమ్ ద కస్టమర్? డ్యూ టు దట్ ప్రాబ్లమ్స్ ఓన్లీ అన్ ఐడియా విల్ బి గెట్ జనరేట్. ఒక ఐడియా అనేది ఎప్పుడు వస్తుంది అంటే ఎప్పుడైతే నెగిటివ్ నుంచే ఒక ఐడియా వస్తుంది, అంతేగాని పాజిటివ్ నుంచి ఒక ఐడియా రాదు. ఇప్పుడు మీరు కొన్ని పేపర్స్ చదువుతారు. పేపర్స్ చదివినప్పుడు వాట్ యూ విల్ థింక్? ఎవ్రీథింగ్, ఎవ్రీ పేపర్ ఈజ్ సేమ్ అండ్ ఎవ్రీథింగ్ వాజ్ సేమ్. మంచి రిజల్టే వచ్చింది కదా, కన్క్లూజన్ బాగానే ఇచ్చాడు కదా అనుకుంటాం. బట్ అక్కడ నెగిటివ్ అనేది కూడా ఒకటి ఉంటుంది, ఎక్కడో ఒక డిక్లైన్ పాయింట్ ఉంటుంది. ఆ డిక్లైన్ పాయింట్ నుంచి మనం కొత్తది తయారు చేస్తాం. సో వాట్ ఈస్ ద డిక్లైన్ పాయింట్? వాట్ ఈస్ ద పాయింట్ యూ హ్యావ్ టు బీ రికగ్నైజ్ ద పార్ట్? Yeah, students. So this total comes under the product life cycle stages. Okay, na? So in this product life cycle stages, so see once the points. Take any type of examples. So product life cycle stages. So as a consumers, we buy millions of products every year. And just like us, these products have a life cycle. Older, long established products eventually become less popular. While in contrast, the demand for new, more modern goods usually increase quite rapidly after they are launched. So because most companies understand the different product life cycle stages and that the products they sell have a limited lifespan, and the majority of them will invest heavily in a new product development in order to make sure that their business continue to grow. So meeru life span annaru, idha warranty annaru, so it is right. So adenti manam oka electrical product gaani edaina teeskunnam ankonde, think you are going to be buying a stabilizer, think you are going to buying a inverter or any other electrical product. సో వాడు ఏంటి అక్కడ ఒక అక్కడ మనకు ఒక వారంటీ ఇస్తాడు ఏంటంటే దాని లైఫ్ స్పాన్ ఇలా ఉంటుంది అని. సో ఇది ఈ లైఫ్ స్పాన్లో ఈ స్టేజ్లో మీకు ఏమన్నా ప్రాబ్లం వచ్చింది అంటే దే విల్ రెక్టిఫై. ఎట్ ద సేమ్ టైమ్ వెన్ యూఆర్ బయింగ్ ఏ న్యూ బైక్, న్యూ స్కూటీ ఆర్ ఎనీ అదర్ థింగ్, దే విల్ గివ్ దీస్ ఆర్ ద 10 టోకెన్స్ విచ్ ఈస్ టు బి యూస్ టు క్లీన్ యువర్ బైక్, టు టేక్ ద సర్వీస్ ఆఫ్ యువర్ బైక్ ఇన్ అవర్ కంపెనీ ఆర్ ఇన్ అవర్ వర్క్ షాప్. సో ఇవన్నీ ఏంటి కరెక్ట్ గా వాడే చెప్తున్నాడు, ఓకే దిస్ ఇస్ ద లైఫ్ స్పాన్, దిస్ ఇస్ ద థింగ్ విచ్ వీఆర్ గోయింగ్ టు బి ఆఫరింగ్ ఫర్ యూ అనేది మనం ఎక్స్ప్లెయిన్ చేస్తున్నాం. అక్కడే దాన్ని దాటేసేసి మన దగ్గరికి వస్తే వీఆర్ గోయింగ్ టు బి ఆస్కింగ్ సమ్ అమౌంట్ టు బి గెట్ పెయిడ్ ఫర్ ద సో అండ్ సో ప్రోడక్ట్. క్లియర్? సో హౌ ద ప్రోడక్ట్ లైఫ్ సైకిల్ స్టేజెస్ ఆర్ ఎక్స్ప్లెయిన్డ్. సో ద ఇంట్రొడక్షన్ స్టేజ్, ద గ్రోత్ స్టేజ్, మెచ్యూరిటీ స్టేజ్ అండ్ యాజ్ వెల్ యాజ్ the decline stage. So the introduction stage lo man explain chestunnam, explain chesindi enti ante you had a 20 lakhs of amount at you. So you are not putting a 20 lakhs of amount on a company, you are putting only half of the amount to the company. So half of the amount pettukoni manam company mundu run chestunnam, run cheskoni oka product ni design chesi market lo teeskostunnam. Okave a product chinna daina pedda daina kuda we are going to be getting into the market, but
But before getting into the market, you will do a survey in the market. What the survey is, what type of products are there in the market and what is the cost of the product, of a certain product in the market and certain area. Ippudu each and every area lo ade price undadu. Ade mana oka హై క్లాస్ ఏరియా తీసుకోండి, ఒక జూబ్లీహిల్స్ ఏరియా తీసుకోండి, జూబ్లీహిల్స్ ఏరియాలో ఉన్న కాస్ట్లకి నార్మల్ ఉన్న ఏరియాలో ఉన్న కాస్ట్లకి సేమ్ ఉంటాయా? సేమ్ ఉండవు. ట్రిపుల్ ఆర్ థ్రైస్ ఆర్ ట్వైస్, సో డిఫరెంట్ ప్రైసెస్ ఉంటాయి. సో వాట్ ఈస్ ద ప్రైస్ ఆఫ్ ఎ సర్టెన్ ప్రోడక్ట్ ఇన్ సో అండ్ సో ఏరియా, వాట్ ఈస్ ద ప్రైస్ ఆఫ్ ఎ సర్టెన్ ప్రోడక్ట్ ఇన్ సో అండ్ సో ఏరియా. సో ఇవన్నీ సర్వీస్, వాట్ ఎవర్ ద సర్వీస్ యూ వాంట్ టు రిలేటెడ్ టు యువర్ ప్రోడక్ట్ టు లాంచ్ ఇన్ ద మార్కెట్, సో యూ ఆర్ గోయింగ్ టు బి డూ ద ఈచ్ అండ్ ఎవ్రీథింగ్. ఎట్ ద సేమ్ టైమ్ యూ ఆర్ కలెక్టింగ్ వాట్ ఎవర్ ద నెగిటివ్ పాయింట్స్ ఆర్ టు బి గెటింగ్ ఆన్ డిఫరెంట్ టైప్స్ ఆఫ్ ప్రోడక్ట్స్ ఆఫ్ ఏ కంపెనీ. వేరే వేరే కంపెనీ వాళ్ళు రిలీజ్ చేసిన ప్రోడక్ట్స్కి ఏవైతే నెగిటివ్ ఫీడ్బ్యాక్ వచ్చాయి అవన్నీ కూడా మనం కలెక్ట్ చేసుకుంటాం. ఎందుకు కలెక్ట్ చేస్తున్నామంటే, వీఆర్ గోయింగ్ టు రిలీజింగ్ ఏ సిమిలర్ ప్రోడక్ట్ ఇన్ ద మార్కెట్ అండ్ ఇఫ్ ద నెగిటివ్స్ వీ క్యాన్ గోయింగ్ టు బి టేకెన్, వీ మే దాన్ని రెక్టిఫై చేసి మనం దాన్ని రిలీజ్ చేయొచ్చు, మేబీ ఇన్ ఏ లో కాస్ట్ అలయన్ జరగచ్చు. సో మనం దానికి ఏంటి అంటే, మనకి పాజిటివ్ మేనర్గా మనం దాన్ని రిలీజ్ చేసుకొని మనం ఒక ప్రోడక్ట్ని అట్రాక్ట్ చేద్దామని ట్రై చేస్తున్నాం మనం. సో ఇంట్రడక్షన్ స్టేజ్లో యూ వోంట్ డోంట్ థింక్ దట్ ఆల్వేస్ ద ప్రాఫిట్స్ విల్ బి గెట్. ప్రాఫిట్స్ అనేవి వస్తే మనం ఏం ఎక్స్ప్లెయిన్ చేయ మనం చెప్పలేం ప్రాఫిట్స్ అని. జస్ట్ వీఆర్ ఇన్వెస్టింగ్ ఎన్ అమౌంట్ ఆన్ ఏ స్మాల్ ప్రోడక్ట్స్, నాట్ ఏ లార్జ్ ప్రోడక్ట్. సో వాట్ ఈస్ ద థింగ్, వాట్ ఈస్ ద స్ట్రగ్లింగ్ యూఆర్ గోయింగ్ టు గెటింగ్. సో నెక్స్ట్ గ్రోత్ స్టేజ్. సో గ్రోత్ స్టేజ్లో ఏంటి అంటే, the sales are okay, it is minimum the sales, and the profits are somewhat, not a more profits, you have got a small profits, but what you have to be at a point, you have to think a point is, if you are getting somewhat a profits, can you invest more amount on the company or not? అలా కూడా మనం ఆలోచించుకోవచ్చు. ఎందుకు అంటే అక్కడ ప్రాఫిట్స్ని బట్టి మనకి తెలుస్తుంది ఏంటి అంటే, ఇంకేమైనా అమౌంట్ పెట్టచ్చా, పెడితే మనకు ప్రాఫిట్స్ వస్తాయా, వస్తాయి అంటే ఎటువంటి టైప్ ఆఫ్ ప్రాఫిట్స్ వస్తాయి. సో అలాంటి అనలైజేషన్ కూడా మనకు తెలిసి ఉండాలి. సో ఎక్కువ ప్రాఫిట్స్ రావాలి అంటే ఇంకా మనం ఎలా అమౌంట్ ఇన్వెస్ట్ చేయాలి, ఆర్ ఎల్స్ ప్రోడక్ట్లో మనం ఏమన్నా మార్పులు చేయాలా. సో హౌ, ఒకవేళ ప్రోడక్ట్ మార్కెట్లోకి అన్ని ఏరియాస్లోకి రీచ్ అవ్వలేదు, సో ఇన్ విచ్ ఏరియా ద ప్రోడక్ట్ ఈస్ టు బి గెట్ రీచ్. సో మన చుట్టూ ఉన్న ఏరియాస్ కాకుండా వేరే ఏరియాస్లో కూడా ఎలా రీచ్ అవుతుంది, సో వాట్ ఈస్ గోయింగ్ టు బి. సో అలా గ్రోత్ స్టేజ్లో మనం అన్ని విధాలుగా ఆలోచిస్తాం. ఎందుకంటే అది గ్రోత్, అది స్టార్టింగ్, బేబీ వాజ్ స్టార్టింగ్ ఇన్ ద మార్కెట్. సో అక్కడ జరుగుతుంది అంటే మనం లైఫ్ లాంగ్ మార్కెట్లో ఉండాలి. లైఫ్ లాంగ్ మార్కెట్లో ఉండాలి అంటే హౌ ఇట్ ఈస్ టు బీ, మనం ఏ విధంగా దాన్ని చూసుకోవాలి. సో ద మెచ్యూరిటీ స్టేజ్, మెచ్యూరిటీ స్టేజ్లో వచ్చేసరికి ఏంటి అంటే, ఓకే యూ హ్యాడ్ గెట్ టు సమ్ పాయింట్, మనం ఒక పాయింట్కి వచ్చేసాం. ఆ పాయింట్కి వచ్చాక వెదర్ యూఆర్ గోయింగ్ టు బి మెయింటైన్ యువర్ పాయింట్, ఆ పాయింట్ మనం మెయింటైన్ చేయగలుగుతున్నామా చేయలేదా. ఎందుకు అంటే బీ మే ఆర్ మే నాట్, ఆ స్టేజ్ మెచ్యూరిటీ లెవెల్కి వచ్చాక మనం అలా ఉండొచ్చు ఉండలేకపోవచ్చు కూడా. కొన్ని కొన్ని పెద్ద కంపెనీసే ఆ స్టేజ్కి వచ్చాక పడిపోయేయకూడదు. సో అలా పడిపోకుండా ఉండాలి అంటే హౌ యూఆర్ గోయింగ్ టు బి అట్రాక్టింగ్ ద కస్టమర్, మనం ఎలా కస్టమర్ని అట్రాక్ట్ చేస్తున్నాం. సో కస్టమర్ని అట్రాక్ట్ చేయాలి అంటే మనం ముందు చూసుకోవాల్సింది ఏంటి, మన కంపెనీలో లెఫ్ట్ ఓవర్ ప్రోడక్ట్స్ ఎన్ని ఉన్నాయి, లెఫ్ట్ ఓవర్ ప్రోడక్ట్స్ మిగిలిన ప్రోడక్ట్స్ ఏంటి. సో ఇప్పుడు ఒక 6 మంత్స్ నుంచి ప్రొడక్షన్ జరిగింది, సో ఇన్ 6 మంత్స్ హౌ మెనీ ప్రోడక్ట్స్ ఆర్ మ్యానుఫ్యాక్చర్డ్, హౌ మెనీ ప్రోడక్ట్స్ యూ హ్యాడ్ సేల్ ఇన్ ద మార్కెట్ అండ్ హౌ మెనీ అండ్ హౌ వాట్ ఈస్ యువర్ మార్కెట్ షేర్ ఇన్ ద మార్కెట్, మన షేర్స్ ఏంటి, షేర్ వాల్యూ ఎంత. సో ఇవన్నీ కూడా ఒక అంచనా వేసుకోవాలి, ఒక పాయింట్ చేసుకొని హౌ ద అదర్ ప్రోడక్ట్స్ క్యాన్ బి సీల్ ఇన్ ద మార్కెట్. మెచ్యూరిటీ లెవెల్కి వచ్చేసిన తర్వాత మనం కాల మీద కలుసుకుని కూర్చోలేం కదా, హౌ ఇట్ ఈస్ టు బి, మనం అదే పాయింట్లో ఉండాలి అంటే యూ హ్యావ్ టు బి మోర్ అవేర్ ఆఫ్ దట్. సో ఇప్పుడు మనం వేరే మార్కెట్స్ చూస్తాం, సూపర్ మార్కెట్ కానీ ఏదైనా షాపింగ్ మాల్స్ కానీ చూస్తూ ఉంటాం. ఎలా ఏంటి అంటే, అవర్ ప్రోడక్ట్స్ ఆర్ టు బి 20% డిస్కౌంట్ అండ్ 50% డిస్కౌంట్ అండ్ 70% ఆర్ 30% డిస్కౌంట్. ఎందుకు అలా పెడుతున్నారు అంటే దే వాంట్ టు బీ
ఉన్న స్టాక్ అంతా రిలీజ్ అయిపోవాలి, ఓవర్ అయిపోవాలి స్టాక్ అంతా. స్టాక్ అంతా తీసేస్తే కొత్త స్టాక్ వస్తుంది. అంతేగాని ఆ స్టాక్ అలా పెట్టుకుంటున్నాం అనుకోండి, ఏమవుతుంది, మనకి ప్రాఫిట్స్ రావు, అదర్వైజ్ అసలు ఆ ప్రోడక్ట్ బయటకు వెళ్ళదు, ప్రోడక్ట్ వేస్ట్ అయిపోతుంది. సో వాట్ దే ఆర్ గోయింగ్ టు బి సేయింగ్ ఇస్ దే ఆర్ ప్రిపేరింగ్, దే ఆర్ స్టార్టింగ్ ఏ న్యూ టైప్ ఆఫ్ మార్కెటింగ్. న్యూ టైప్ ఆఫ్ మార్కెటింగ్ అంటే వాట్ ఈస్ ద టైప్ ఆఫ్ పర్సంటేజ్ డిస్కౌంట్ యూఆర్ గివింగ్ సర్టెన్ ప్రోడక్ట్, అండ్ ఫర్ వన్ ప్రోడక్ట్ వాట్ ఈస్ అనదర్ డిస్కౌంట్ యూఆర్ గివింగ్. సో ఇవన్నీ ఇప్పుడు మనం ఏలూరులోనే చూస్తున్నాము, ఏంటి అంటే అన్లిమిటెడ్ కానీ ప్యాంట్లూన్స్ కానీ. సో వాట్ ఈస్ ద టైప్ ఆఫ్ డిస్కౌంట్స్ దే ఆర్ గివింగ్ ఫర్ 3,000 rupees, హౌ మెనీ కాస్ట్యూమ్స్ యూఆర్ గోయింగ్ టు బైయింగ్. సో ఇవన్నీ ఏంటి అంటే ఓల్డ్ స్టాక్, ఓల్డ్ స్టాక్ను కొంచెం క్లియర్ చేయాలి. క్లియర్ చేస్తే కొత్త స్టాక్ వస్తుంది, సో దట్ ద కస్టమర్స్ క్యాన్ బి గెట్ అట్రాక్ట్ ఫర్ అవర్ కంపెనీ, సో దట్ అవర్ కంపెనీ విల్ బి అట్ ద సేమ్ స్టేజ్. సో ఇలాంటి కొన్ని పాయింట్స్ మనం అర్థం చేసుకుంటే మన కంపెనీ అనేది కరెక్ట్గా ఉంటుంది. సో మన మార్కెట్ని ఒక అడ్వాంటేజ్లా తీసుకుని మనం యూటిలైజ్ చేసుకోవాలి మార్కెట్ని. దట్ ఈస్ ద థింగ్ వాట్ ఈస్ హ్యాపెనింగ్. సో ద నెక్స్ట్ వన్ డిక్లైన్. సో వాట్ ఈస్ ద డిక్లైన్ స్టేజ్? డిక్లైన్ స్టేజ్ అంటే ఇంతే, you are going to be getting down of your market. ఇప్పుడు గెట్టింగ్ డౌన్ ఆఫ్ యువర్ మార్కెట్ అంటే ఐ థింక్ యూ ఆర్ అవేర్ ఆఫ్ హెచ్ఎంటీ వాచెస్ ఆర్ నాట్, మీ చిన్నప్పుడు అయి ఉంటుంది. సో హెచ్ఎంటీ వాచెస్ బిఫోర్ ఎ టైటాన్, టైటాన్ రాకముందు వచ్చిన వాచెస్ హెచ్ఎంటీ వాచెస్ హ్యావింగ్ ఎ గుడ్ బ్రాండ్, హై బ్రాండ్, అసలు దాని వాచ్ చాలా బాగుంటుంది. సో అలాంటి వాచెస్ సో అండ్ సో స్టేజ్కి వచ్చాక కంపెనీ వాజ్ క్లోజ్డ్. Why? అంటే దే కాంట్, కంపెనీ ఆ మార్కెట్లో కాంపిటీటర్గా ఉండలేకపోయింది వేరే కంపెనీస్తో. సో దే వాజ్ టోటలీ క్లోజ్డ్. సో ఎందుకు అంటే దాంట్లో ప్రోడక్ట్స్ కానీ వాళ్ళ వర్కర్స్ లాస్ అవుతారు. ప్రోడక్ట్స్ ఓకే, ఇంకా దాని స్టేజ్ అంతా పడిపోతూ ఉంటుంది. సో అలా ఏంటి అంటే చాలా వరకు కంపెనీస్ చాలా వరకు లాస్ అయినాయి, చాలా ఉన్నాయి. సో అలా అలా జరగకుండా ఉండాలి అంటే వీ హ్యావ్ టు మెయింటైన్ ద కస్టమర్స్. కస్టమర్స్ని మెయింటైన్ చేయాలి అంటే వాట్ ఎవర్ ద టార్గెట్స్ యూఆర్ గోయింగ్ టు బి పుట్టింగ్ ఫర్ ఎ సర్టెన్ పీరియడ్ ఆఫ్ టైమ్, వెదర్ యూఆర్ రీచింగ్ యువర్ టార్గెట్ ఆర్ నాట్. ఆ టార్గెట్ మనం రీచ్ అవుతున్నామా రీచ్ అవుతుంది? ఏదో లైట్ తీసుకుని ఆ తర్వాత చూసుకుందాం లే, ఒక 1 month అయినా చూసుకుంటే టార్గెట్ రీచ్ అవుతానులే, అలా మాత్రం అనుకోకూడదు. బికాస్ ఇట్ ఈజ్ ఎ బిజినెస్, ఇట్ ఈజ్ నాట్ ఆర్ ఎనీ అదర్ వర్క్. ఇది ఒక బిజినెస్. బిజినెస్ అంటే యూఆర్ ఇన్ ద మార్కెట్, యూఆర్ ఇన్ ద మార్కెట్, యూఆర్ నాట్ ఇన్ యువర్ హౌస్. మార్కెట్లో ఉన్నాము అంటే లక్ష మంది మిమ్మల్ని చూస్తూ ఉంటారు. సో యూఆర్ గోయింగ్ టు గెట్ టార్గెటింగ్. టార్గెటింగ్ జరుగుతున్నప్పుడు మనం ఎలా ఇంప్రూవ్ చేసుకుంటాం? ఇప్పుడు మీ క్లాస్ రూమ్లోనే 70 member స్ట్రెంత్లో ద 1 person ఈజ్ వెరీ టాపర్. సో ఆ టాపర్ ఎంతగా చదువుతాడు ఇంకా? సో ఇంకా టాపర్ రావాలి అంటే ఫస్ట్ ర్యాంక్ రావాలని ఇంకా ఎంత చదువుతాడు? సో అలా ఏంటంటే సో అండ్ సో పర్సన్ టార్గెట్ అవుతుంది. ఇక్కడ టార్గెట్ అవుతున్నప్పుడు యూ హ్యావ్ టు బీ ఇన్ ద మార్కెట్. సో హౌ ఇట్ ఈస్ టు బీ? మనం వచ్చాము అంటే it is to be somewhat good, ala undali, okay na? So that is the decline stage. So these are the 4 different stages which we can see in the product life cycle. The first one is an introduction, the second is a growth, the third is a maturity level, and fourth is a decline stage. So this can explains that where you had started you will get to the same point.